ఎక్కిళ్ళు అనేవి ప్రతి ఒక్కరికి ఏదో ఒక సందర్భంలో ఇబ్బంది పెట్టేవే. ఇవి కొందరిని నిమిషాల పాటు విసిగించి మాయమవుతాయి. ఇంకొందరిని కొన్ని గంటల పాటు ఇబ్బంది పెడతాయి. ఛాతీ అడుగున ఉండే డయాఫ్రమ్ అసంకల్పితంగా స్పందించినప్పుడు కలిగే శారీరక మార్పే ఎక్కిళ్ళు. ఇలా జరగడానికి చాలా కారణాలున్నాయి. ఆహారంతో పాటు గాలిని మింగేయడం వలనో, ఆహారం త్వరగా తినడం వలనో, ఎక్కువ కారంగా ఉండే పదార్థాలు తినడం వలనో, ఎక్కువ మద్యం సేవించడం వల్ల, భయం, ఆందోళన వల్ల, ఉన్నట్టుండి శరీర ఉష్ణోగ్రతలో మార్పులు కలగడం వల్ల, కొన్ని రకాల మందులు వాడటం వల్ల, పొట్ట భాగంలో సర్జరీల వంటి వాటి వల్ల కూడా ఎక్కిళ్ళు వస్తాయి. ఈ ఎక్కిళ్ళు మొదలైనప్పుడు వెంటనే మంచినీళ్లు తాగకపోతే చాలా ఇబ్బందిగా ఉంటుంది. కొంతమందికి మాత్రం మంచినీళ్లు తాగినా కూడా ఎక్కిళ్ళు ఇబ్బంది పెడుతూనే ఉంటాయి. అలాంటి వారు ఇంట్లో దొరికే వాటితో ఎక్కిళ్లను ఎలా నివారించవచ్చో తెలుసుకుందాం. ఎక్కిళ్ళు బాగా వచ్చినప్పుడు చిన్న అల్లం ముక్కను బుగ్గన పెట్టుకొని చప్పరిస్తే వెంటనే తగ్గిపోతాయి. లేదా 2 చుక్కల వెనిగర్ నాలుక మీద వేసుకున్నా దాని యొక్క పుల్లదనం ఎక్కిళ్ళు తగ్గడానికి ఉపయోగపడుతుంది. కప్పున్నర నీళ్లలో చెంచాడు యాలకుల పొడి వేసి మరిగించి వడకట్టి తాగాలి. దీని వలన శ్వాసకోశ వ్యవస్థ మెరుగుపడి ఎక్కిళ్ళు తగ్గుతాయి. 1 చెంచా పంచదార నోట్లో వేసుకున్నా ఫలితం ఉంటుంది. చిటికెడు ఆవాల పొడిలో నెయ్యి వేసుకుని తిన్నా ఎక్కిళ్ళు ఆగిపోతాయి. మరి ఈసారి మీకు ఎక్కిళ్ళు వచ్చినప్పుడు ఈ వంటింటి చిట్కాలు పాటించి చూడండి.